สวัสดีจ้า กำลังจะไปทำงาน มื้อนี้ได้อันผัดมาม่าค่ะ เป็นอาหารบ้านแม่ยายน้อย ต่อไปจะเข้าต้องมีรหัสเข้าได้บ่านี่ เขาเพิ่งมาติดตั้งเสร็จ กล่องสัญญาณ ถ้าไปแม่ปู่แม่พินมาหาก็ต้องมีกดเอิ้นค่ะ มันสิมีรายชื่ออยู่ในนี่เนาะ รายชื่อแม่น้อย รายชื่อพ่อใหญ่ คันมาหาไผก็กด สิขึ้นหรือสิลง ห้องใดนะคะ แล้วเฮาก็สิโฟนลงมา เขาสิโทรขึ้นไปถามเฮา มันสิมีสัญญาณอยู่ในห้องค่ะ ก็สิถามว่า อัน มาหา ให้เฮาลงมาเปิดให้นะคะ ถ้าบ่มีรหัสเฮาก็เข้าบ่ได้ ตัวเฮาเองก็ต้องมีรหัสค่ะ มันก็ดีอย่างหนึ่งแม่น้อยว่า เพราะว่าการใส่กุญแจอย่างเดียวมันบ่โอเคค่ะ เพราะว่าถ้าใส่กุญแจ ลางเทื่อก็ห้องแบบด้านข้างนี่มันกุญแจดอกเดียวมันเปิดได้หมดนะคะ ถ้าใส่รหัสมันก็สิมีความปลอดภัยขึ้น จั่งซี้นะ แม่น้อยก็ว่าดีขึ้น แต่บ่ฮู้ว่าสิเริ่มใส่ตอนไหน เพราะว่ามื้อวานนี่ไปเฮ็ดงานยังบ่เห็นเขาติด แต่ว่ามื้อนี้เห็นเขาติดแล้วเนาะ ก็คงจะเริ่มใส่ เพราะว่าเขาให้บอกรายละเอียดชื่อเฮาที่ชื่อเป็นภาษาอังกฤษไป อยู่ในห้องมีจักคนอิหยังจั่งซี้นะคะ แล้วก็หมายเลขเบอร์โทรศัพท์ บาดนี้เขาก็สิให้รหัสมาแต่ละห้องพู้นล่ะค่ะ จั่งสิได้เริ่มใส่ เพราะตอนนี้เขาเพิ่งติดตั้งเสร็จนะคะ ก็เป็นอีกหนึ่งความปลอดภัยค่ะ แม่น้อยก็ว่ามันดีกว่ากุญแจอย่างหนึ่ง ต้องใส่รหัสเข้าทั้งเฮาทั้งคนที่สิมาเยี่ยม แล้วเขาก็ดีอย่างหนึ่งคือ คันสิขึ้นไปหาเฮาก็ต้องโทรขึ้นไปถามเฮาก่อน ว่าเฮาสิลงมาเปิดให้บ่ จั่งซี้มันก็เป็นการดีเนาะค่ะเนาะ ส่วนอากาศมื้อนี้ก็ โอ้ย บ่ต้องเว้าถึงค่ะ ติดลบอีกเหมือนเดิมแหละจ้ะพี่น้อง มื้อนี้ก็ไปเฮ็ดงานแทนเพิ่นอีกเช่นเดิม วันศุกร์นะคะ ศุกร์นี้ห่อข้าวกับผัดมาม่า แล้วก็เอาเอกสารไปส่งให้สำนักงานค่ะ เอกสารเกี่ยวกับตารางการทำงาน เพื่อจะส่งเอาเงินนะคะ โอ้ย มันสูง มื้อวานนี่แม่น้อยไปย่าง หลังจากเลิกงานแล้วไปหาซื้อเนื้อมาก้อยให้พี่น้องเบิ่ง มาก้อยให้พี่น้อง มาก้อยให้กินให้พี่น้องเบิ่ง เอาสมองแม่ มื้อนี้นะ หิมะก็จะสูง เพราะว่าช่วงนี้นะคะ หิมะนี่เขาใส่รถอัน 10 ล้อคันใหญ่ๆ สี่ห้าคันตักออก ตักออก มันยังบ่หมดง่ายดอกค่ะ เป็นอาทิตย์ เพราะว่ามันล้นเมืองค่ะ หิมะนี่มันล้นเมืองเลย แล้วก็วันน่ะ มื้อนี้สิตกอีก มื้อนี้ มื้ออื่น มื้อฮือตกลงมาอีกค่ะ ดังนั้นต้องฟ้าวขนของเก่าออก พ่อใหญ่มาแล้ว เดี๋ยวไปก่อนเด้อจ้า กลับมาจากหม่องเฮ็ดงาน เขาไถถนนให้แล้วค่ะ มันลื่นเป็นหิมะเลยค่ะ โอ้ เป็นหิมะ เป็นน้ำแข็งพี่น้อง ย่างออกมาจากหม่องเฮ็ดงาน ขาอันซี้กลางย่างอยู่ เป็นน้ำแข็ง บัดนี้เขาบ่ทันได้เอาหินมาโรยพี่น้อง เลยย่างขึ้นบ่ได้ พ่อใหญ่ว่าให้ท่าเกาะแขนเราขึ้นไปแล้วสิปากแตกว่าซั่น เสียบไฟใส่รถก่อน ลืมเปิดกุญแจสตาร์ทไฟ เสียบแล้วแล้ว มาแต่ในเมืองเขาเจ้ายังตักหิมะออก บ่ทันได้หมด มื้อแลงนี่ตกอีกเด้อ มื้ออื่นมื้อฮืออีกค่ะ ดีอยู่มื้อนี้วันศุกร์แล้ว ก็เลยบ่ได้ปานใด เพราะว่าเฮ็ดงานมันก็โอเคอยู่ เฮ็ดศุกร์กับเสาร์ อันเฮ็ดศุกร์ถึง อันจันทร์ถึงศุกร์ ย่านบ่ชัวร์ ย่านข่อยปิดบ่ชัวร์ ปิดอีก ไปพร้อมลาว ลาวบ่ให้ไปก่อน มันสิปากแตก มันเป็นทางเนินขึ้นพี่น้อง ไปจับมือกันไว้ อ๋อ โอ้ย มื่นเด้ Här bara is. Ja, jag visar dig is nu. De måste ha, vad heter det, som Sand. Ja. Ja, men något ännu. เขายังบ่ได้มาโรยหิน มันเลยย่างยาก มันลื่นพี่น้องเอ้ย เกาะพ่อใหญ่จนเขียวหมดละมือ ทางขึ้นเนินได้บาดนี้ มื้อนั้นก็ไหลมาส้นพี่แล้วค่ะ ถังขยะหม่องเบรก ไป jag tar iสิ ย่านข่อยล้ม แค่แต่เว้าอยู่หั่นล่ะ แล้วว่า ถือข่ายจ่อย โอ้ Snart hemma. No, det är okej. แม่นย่างขึ้นไปเทิงหั้นก่อน ลาวบ่ปล่อยข่อยดอก ข่อยย่านลาวข่อยน้ำแข็ง Is. อ๋อ No. ปล่อยมือฉันเลย ฮอดเฮือนแล้วพี่น้อง พักผ่อนนะจ๊ะ ขอมีความสุขนะคะ เสาร์อาทิตย์ บ๊ายบายจ้า